애드버비얼 프레이즈 부사구는 여러 개가 있습니다. 일단 전치사구가 있을 수 있고, 그 다음에 분사구 형태가 있을 수가 있고, 파티스프. 여기는 ing 수동, 능동 수동이 있을 수 있습니다. 능동, 수동, 패시브. 그 다음 부사구로서 투 인피니티브가 나올 수가 있습니다. 이렇게 세 가지가 부사구로 대표적이겠네요. 자, 근데 투 인피니티브는 보통 투 부정사라고 하는데, 45문장 중에서 투 인피니티브는 챕터 3, 2, 1. 오늘 할게투 인피니티브 애드버비얼 프레이스 여기고, 그 다음에 투 인피니티브가 명사와 관련돼서 두 가지 형태로 쓰일 수가 있습니다. 일단은 명사를 대체할 수 있다. 명사 대신에 뭐가 쓰일 수 있다? To infinitive가 쓰일 수 있다. 한 예고. 그 다음에 명사를 수식할 수 있다. To infinitive. Yes, to infinitive, to 부정사는 세 가지 형태로 사용이 됩니다. 여기서는 지금 부사구 형태로. 부사구는, 부사의 역할은 뭐냐? 일단, 동사, 형용사를 수식하거나 아니면 문장 전체를 수식하는 역할을 합니다. 강조, 뭐 이런 역할을, 강조. 또는 어떤 내용에 대해서 목적 또는 뭐 원인 이런 거에 대해서 사용을 할때 to infinitive를 씁니다. 대부분 예문을 알려달라고 했더니 독립적인 예문을 알려줬네요. 뭐 목적 이러면은 뭐뭐하기 위해서 우리가 보통 전치사로 위해서, 위하다라는 표현으로 포도 많이 씁니다. 예를 들어서 포를 쓴다. 그러면은 예를 들어서 to save time, 시간을 절약하기 위해서 I always take the expressway. 항상 expressway, 고속도로를 이용한다. 이렇게 하는데 얘를 그냥 빼버리고 I always take the expressway for saving time. 이래도 문장이 성립이 되겠죠. To be honest, I don't really like spicy food. 뭐뭐해서 얘는 to be honest, 정직하게 말해서, 정직하게 말하기 위해서 좀 이상하죠. 그냥 정직하기 위해서, 정직하게 이렇게 하면 돼요. Honestly. I don't really like spicy food. 요걸 한마디로 honestly. To my surprise, 놀랍게도, 자, 뭐뭐하게도라는 표현으로 쓸 수가 있네. 강조. 강조. The movie was actually really good. 영화가 정말 좋았어요. To avoid getting sick, I always wash my hands frequently. Getting sick. 아프지 않기 위해 난 항상 자주 손을 씻는다. To succeed in life, you need to work hard and stay focused. 이제 삶에 성공하기 위해서는 너는 열심히 일할 필요가 있고, stay focused, 포커스 집중할 필요가 있다. To stay healthy, 자, 건강 유지 위해서 it's important to exercise regularly and eat a balanced diet.
균형 잡힌 식사를 하는 것도 중요하다. 정기적인 운동, 균형 잡힌 식사. To improve your English skills, you should practice speaking and listening as much as possible. 아, 영어 향상을 위해서 말하고 듣는 연습을 가능한 한 하는 게 좋아요. Keep doing. 'To have a successful career', 성공적인 커리어를 가지기 위해서 'You need to be proactive and take initiative'. Proactive, initiative. 솔선수범이라는 표현을 쓸 수가 있겠네요. 이거는. 'To travel the world', 세상을 여행하기 위해 'You need to save up enough money and plan your itinerary carefully'. 충분한 돈을 절약하고 여행 계획을 조심하게 짜야 된다. 자, plan itinerary, make plans to enjoy your vacation. 휴가를 즐기기 위해 important to do some research and plan your activity ahead of time. 약간의 조사와 그 다음에 your activity에 대해서 계획을 세우는 게 중요하다. To enjoy water sports is important to do some research and plan your activity ahead of time. 자, 해양 스포츠를 즐기기 위해서 몇 가지 조사와 시간 활동을 하는 건 중요하다. To get better at playing the piano, you need to practice every day. 피아노 치는 것을 잘 하려면 You need to practice 날마다 연습해야 돼. To understand complex topics, you need to break them down into smaller parts and study them systematically. 복잡한 주제를 이해하기 위해서 너가 그것들을 작은 것으로 나누거나 아주 조직적으로 그것들을 연구할 필요가 있다. 공부할 필요가 있다. To build a strong relationship, you need to communicate openly and listen actively. 강한 릴레이션십을 만들기 위해서 너가 오픈마인드로 소통하고 오픈이 아주 능동적으로 들어야 된다. To avoid traffic, you should consider using public transportation or carpooling. 차량 체증을 피하기 위해서 너는 아 대중교통을 사용하는 거나 아니면 카플링하는 것을 컨시더 해야 된다. 고려해야 된다. 컨시더 다음에는 ing가 옵니다. 이런 어떤 동사와 관련된 표현들이 상당히 중요한 부분이 있어요. 연결되는 것들. 'Language, you should immerse yourself in the culture and practice speaking as much as possible. 새 언어를 공부하기 위해 너는 너 자신을 문화에 immerse하다, 아주 담그다. 그러니까 문화에 빠지고 practice speaking as much as possible 말하는 것을 연습해야 된다. 네, language is basic in culture. 언어는 그 문화에서 가장 기본이다. 문화를 알려면 언어를 알아야 된다. If you knew culture, you should know about language. To achieve your goals, 너의 그 목표를 세우기 위해서는 you need to set clear objective and take action constantly. You need to set clear objective. 자, 목표를 이루려면 목적을 명확하게 하고 꾸준히 액션을 해야 된다. 훌륭한 얘기네요. 챗GPT가 아주 훌륭한 소리를 하네. 투부정 부사라고 쓰이는 투부정사를 예시를 해달라고 했더니 아주 옳은 얘기만 하네요.
To stay motivated, it's important to have a clear sense of purpose and a positive attitude. 자, 동기화되기 위해서는 나는 목적의 명확함, 그다음에 능동적인 자세를 유지하는 게 중요하다. 이때 to infinitive, to have는 주어 개념으로 왔어요. 주어 자리에 있는데 그걸 기니까 is로 썼고 그냥 to have a clear sense of purpose is important 이렇게 표현할 수도 있는 거고 having a clear sense of purpose is important 해도 무관할 테고 뭐 여러 가지 표현은 내 마음대로 문장만 틀리지 않다면 하지만 영어라는 것은 이미 사용된 언어이기 때문에 following language 개념으로 가야 됩니다. following language. 남들이 말하듯이 말하는 표현을 나도 쓰는 게 무난합니다. 그래야 남들이 내가 expression 했을 때 생뚱맞은 표현을 해가지고 다른 사람이 의아해하면은 이해가 안될 테고 내가 expression 한 것을 다른 사람이 얼만큼 comprehension 하느냐가 가장 중요한 부분이기 때문에 simple. 아주 의미 전달은 가능한 최대한 심플하게 하는 것이 가장 효과적입니다. 심플한 것은 바로 following language. 이미 표현된 아주 심플한 표현을 따라가는 겁니다. 새롭게 빌딩하는 게 아니라. To make a good impression, you should dress appropriately and be on time for meetings. 좋은 인상을 주려면 적절하게 옷을 입고 모임에 정시에 가야 된다. To be successful in business, you need to be adaptable and able to learn from your mistakes. 자, 사업에 성공하기 위해서 너가 잘 수용하고 너의 실수로부터 배울 수 있어야 된다. To become a better writer, you should read widely, practice writing every day. 자, 좋은 작가가 되기 위해서 너는 아주 widely read, 폭넓게 읽고 날마다 라이팅 연습을 해야 된다. 자, 한국어는 위하여 뭐 이렇게 되겠죠. 위하여. 자, 한국어 파트. 시간을 절약하기 위해 나는 항상 고속도로를 탑니다. 솔직하게 말해서 나는 매운 음식을 별로 좋아하지 않아요. 놀랍게도 제 놀람에 이렇게 했네. 그 영화는 실제로 정말 좋았어요. 병에 걸리는 것을 피하기 위해서, 아픈 것을 피하기 위해서 나는 항상 자주 손을 씻어요. 인생에 성공하기 위해서는 열심히 일하고 집중해야 합니다. 건강을 유지하기 위해서는 균형 잡힌 식습관을 유지하고 정기적으로 운동해야 합니다. 언어에서의 그 스피드에 관련된 얘기를 잠깐 해보려고 하는데. 지금 내가 앞에서는 영어를 하고 지금은 코리안, 한국어를 하고 있습니다. 한국어 스피드를 내가 빨리 할수 있는데 아마도 한국 사람인 경우에는 내가 한국어 스피드를 빨리 해도 그게 빠르다고 생각을 안할 거예요. 항상 한국어를 사용하니까. 반대로 외국 사람이라면은, 포리너라면은 내가 말하는 한국어가 너무 빠르다 이해하기 힘들다 이렇게 되겠죠. 단어도 모를 수도 있고 반대로 내가 영어를 빠르게 좀 빠르게 말하려고 노력을 했는데 영어 너무 빨리 얘기하네 캐칭하기 어렵네 따라잡기 어렵네 이럴 수 있습니다. 자 스피드를 캐치 the speed of a language 어떤 한그 언어가 있으면 그 언어의 스피드를 따라잡아야 됩니다. 따라잡는 데 있어서는 두 가지가 있어요. 일단 듣는 데 있어서 따라잡기. 그 다음에 스피킹, 말하는 데 있어서 따라잡기. 말하는 데 있어서 스피드가 어느 정도 비슷해져야. 그러면 이때 뭐가 됐느냐? 이해력이나 표현력이 더 향상이 됩니다. 컴프레헨션도 가능해질 수 있고 익스프레션도 어느 정도 가능해질 수가 있는 겁니다. 그래서 의미 파악은 좀 나중에 스피드도
스피드는 이게 하루아침이 되는 게 아니에요. 어떤 언어의 그 스피드를 따라잡는 거는 일종의 뭐, 그 속으로 따라하기라든지 여러 가지 프랙티스를 해가면서 다양한 방법을 통해서 스피드를 따라잡으면 그 스피드가 마치 이퀄리티가 될 수가 있습니다. 이퀄리티. 노멀 스피드가 되는 거예요. 노멀 스피드. 그때부터 학습이 쉬워집니다. 노멀 스피드가 됐을 때. 왜 학습이 쉬워지냐? 너무나 많은 소스가 있어요. 소스. 공부할 수 있는 소스. 스피드만 따라잡으면. 물론 그 과정에서 가장 핵심적인 요소는 보케브러리라고 볼수 있습니다. 보케브러리를 늘어나야 돼요. 그래야 스피드를 따라잡았는데 보케브러리가 없으면 무슨 얘기인지 못 알아듣는 거죠. 근데 보케브러리를 알면 스피드를 일단 따라잡으면 뭐 문법 이런 거 몰라도 아 어떤 의미다라는 것을 추측해가면서 meaningful, comprehension 능력을 점점 끌어올릴 수가 있습니다. 계속 하겠습니다. 자, 영어 실력을 향상시키기 위해서는 말하기와 듣기를 가능한 많이 연습해야 한다. 여기에서는 to improve. 성공적인 커리어를 가지기 위해서는 선제적으로 행동하고 적극적이어야 한다. 위에서는 세계를 여행하려면 자, 조건입니다. If 충분한 돈을 저축하고 여행객을 세울 필요가 있습니다. 여행객을 셋이다라고 얘기했네. 휴가를 즐기려면 미리 조사를 하고 활동 계획을 계획하는 것이 중요합니다. 활동 계획하는 것이 계획 활동 계획을 계획하다. 뭔 얘기야? 활동 계획을 짜는 것이 중요합니다. 짜다 이렇게 해서 피아노 연주를 능숙하게 하기 위해서는 매일 연습해야 합니다. 복잡한 주제를 이해하려면 그것들을 작은 부분으로 분해해 체계적으로 공부해야 합니다. 강한 관계를 유지하기 위해서는 소통하고 적극적으로 듣는 것이 중요합니다. 교통체증을 피하기 위해서는 대중교통을 이용하거나 카풀을 고려해야 합니다. 새로운 언어를 배우려면 문화에 몰입하고 말하기 연습을 가능한 많이 해야 합니다. 목표를 달성하기 위해서는 명확한 목적을 설정하고 일관된 행동을 취해야 합니다. 동기부여를 하기 위해서는 명확한 목적의식과 긍정적인 태도가 중요합니다. 좋은 인상을 남기려면 적절하게 옷을 입고 회의 시간에 맞춰 도착해야 합니다. 비즈니스 성공하기 위해서는 적응력 있고 실수를 배울 수 있는 능력이 필요합니다. 더 나은 작가가 되기 위해서는 매일 쓰기 연습을 해야 합니다. 이제 티앵벳 베트남어 중간에 잘려서 조금밖에 없습니다. 니 티에키엠 토이지안 도일루종 누카오톡 뭐뭐하기 위해서 모노이 도이 콩틱 두앙 가일람 모노이 마노이 좋아하지 않는다 먹는 것을 좋아하지 않는다 낙년 다이 보핌 특수 아이 놀랍게도 낙기엔 다이 영화는 정말 훌륭했다. 넷탄 비옹 도일롱 요어 다이 충 슈엔 넷탄 비옹 몰라요. 넷탄 공종 교성 벤감 람백 잠지 바 좀. 뭐 성공하기 위해서는 구성 이라는 것을 보고 점지 아바답정 연습해야 된다. 디 뉴트리 스코에 코에는 괜찮다 이건데 벤칸탑대특종 스웬 바 앙모
개두앙 종간 대두지숙회 건강을 유지하기 위해서 to get healthy when can 답 간답 해야만 해요 대턱 종수엔 손을 씻고 and more 모게 도앙 옹간 바뉴 마셔야 된다. 할 듯, 할 듯. 여기서 끝. 내가 디엔, 기낭, 팅, 팅한. 영어를 공부를 하려면, 벤, 넨, 루엔, 노이. 말하는 연습을 하고, 웬, 네, 닷, 뉴. 듣기를 계속해야 된다. 디코, 모, 수, 옙, 단, 콩. D. 그러니까 뭔마하기 위해서라는 D라는 표현이 to infinitive 개념인데 D가 아마 조 포의 의미가 있지 않을까. 조도 포의 의미가 있는데 조 그렇다면 D라는 게 약간 뭔마하기 위해서 D D D D D 아 구문처럼 계속 나오네요. D D D 디에 대한 게 이게 지금 베트남어하고 브이하고 프랑스어하고 관련이 있고 프랑스 역시 영어하고도 관련이 있고 라틴어하고도 관련이 있고 하니까 어떤 그 문법 체계에서는 뭐 유사성이 아마 있을 것 같네요. 그리고 베트남어는 또 Chinese 한문하고도 상당히 유사성이 많이 있습니다. 복합적인 요소가 언어에 공존을 하는 것 같네요. 언어의 어떤 영향성 이런 것들. 어쨌든 Back to 8. Ben kan tien phong ba tik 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 kyu hang dong. De di durik de joy de joy. 아, 여행을 가려면 벤칸티 키엠 듀 티엔 충분한 돈이 있어야 되고 발렌켄 혹추엔 디 간탄 여행 계획을 일정을 잘 잡아야 된다. 대탄 홍키 니 쿠아민 생각을 관총 라판 파이틴 휴 발렌켄 호독톡 관종 라반 바이팀 휴 휴는 이해하다고 란케 호각 호동촉 리쪼 탄모뇨의 조이 피아노 조이 혼 피아노를 계속 잘 치려면 벤칸 류엔 탑 연습을 하고 모이나이 에브리데이 모이나이 에브리데이 니 휴 뉴웅 추대 훅탑 이해하려면 벤칸